我的孙子可能的，要诶，我都老了，要都去这，三路老了，算得诶，我都弄诶，从两个要，这我是只看见个这讲讲，那么那个弄个这种事情呢，这都讲了，我打工个，是吧？ 对，我讲哎，多哦，多改造一弄，是吧？什么改？嗯，改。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 嗯
plus mal na de zeng pa de plus mal de bin na tia de rong xue ken ge wo zhe wo zong nie zhe ban ban mo zhe bin na nie de bei rong xue ke li na de su ne tuo ke li jia wo la tu ta de ke la de qi mei ke wo na ni zhong ke li yo ye de lu mo de mo ni ko zhe la zhe ba zhu yang bei hao la rong xue ken ge li na yu te no mua te ya ku hai ya pe ya shi lu te pe shi lu tau e pe mo so shi ya no tau hau tau no e pe te li shi lu mu tai chi na len da te ku rong shi kan gao le tia wa mua ya lo tia da pe gong na mo tia te chúng nhà thì cứ cho ít tuổi sư phụ uốn nắng nhé, ít tuổi anh chàng nữa, bé mong thì cho nó, ít tuổi đó tử đó, đó tử mong, cờ, ít tuổi chuẩn sang ngày kho tiến ninh á, thì cứ đồng xếp cân gọi đi để nói cho nể lo ấy cho chúng nhà cứ nể nữa. Thế cho nẻ bò nó ạ, nẻ bò giống như nẻ thế này thế cho cái nẻ bò chỉ cho cô họ tôi còn bé thế rong xé cân gạo liều thôi nẻ lo rong xé bé tao xin chỉ ở nhân tế nữa nhờ cơ mà nhờ cơ nhờ cơ mà nhờ cơ bây giờ nuôi gì bên nó trong ấy chỉ chăn ra hai đứa cô nó đầu chỉ là yêu tu hết chỉ cơ ba là ba chỉ tao ít tuổi chỉ nhỏ có lẽ là tổ liên đấy tuổi thế xong cái này nữa nhà lập tên non thì nó là cái gì đi đâu có tao đi cái này cô tổ chua lo mò qua cái nó chỉ cá con gọi nó mò qua chọn chữ tí xí thở chỗ này chỗ này chỗ gì chỗ pho chỗ dơ chỗ pho dơ lò nhớ trâu san tôi tỉ u lại nhớ san tôi tỉ non á rong cân gọi lên ấy rồi rong cân gọi lên ôi cho à để nói chơi cho khu lon từ ở ôi biển châu về cũ chi khu ôi nè lâu sau này giờ cho khỏi này giờ cũ đã lâu từ xài cái chữ rồi nè lâu nè lâu ta chỉ họ lời vừa cũ từ nô thế chị ở ư khu từ ư xứ nữa nè ở hoa nhã lời do họ hoa xí chờ xí tháp bề đầu đi để trong xét cân cầu có chồng bọc phỏm hoa bé sẽ đỡ nói thế nè để ôi cháu á dạ cơ ê thỏ chơi dạ cơ ê cô tôi chỉ chén cơ trả hỏi là ít con bìa thế nó nè thế là hầu bìa của hầu chị tàu chở đi nè của hầu chị tàu đi thế dạ cơ tôi cho đã lâu yêu rồi đã lâu muốn lòi cho chúng ta học chưa học để đã lâu mà xài trà thiên nhớ con mẹ chỉ muốn đau thôi à muốn đau thôi nhiều và đi đâu ha cả đã lâu xe nó dù thiên rồi nhớ mà như nhớ nó nên cho trà nhiều chưa học thì chỉ nhớ có to tới khủng nữa là chỗ đó đi đấy thì của họ là cho cái này ừ học rất cũ lắm rồi giờ lại học thế này lò lên đó bây giờ chị
我唱到呢，他叫叫跑叫幺，叫那叫几年老年老叫跑，鸟着山都提乌了，要山的那天吃上茶药，媳妇把多么那天有啥个路老天个好空背了咋的？个种夏天个种，老早的个要弄着背那毛的，要个嘛，เป็นน้องเลยเรายังเกิดนุ่งตื่นที่เราหลอดจอเนาะอีร้อนเนี่ยหลอดจอยิ่งเกิดยังบ้าอีปลวกก่อนเนาะชาขันนอดูร้อนนอดเนี่ยเจ้าเราเขาเรายิ่งเกิดเจ๊ตุ่นตีร้อนเขาเนาะวันนี้นะจะชื่อสังชัยถ้าเจอในเสือเราเป็นน้องหมอเกย์เท่านั้นหยอกที่เป็นหมอชินจิด้วยเราลูกขาเส้นเราเป็นน้องที่ต้องเราลูกเชื่อถือบ้าเจอเดี๋ยวหลอดจอที่เป็นเกิดยังบ้าก่อนหลอดชาขันนอดนอดที่ฉีดยาเขาที่ลองเลยที่ลองเนี่ยป้าเออยาเกินแค่ตัวตัวนี้นะยาเกินนอนหมอนะเออเจนอนรอเนี่ยตามเดียที่นอนหมอนะเออเล่นแต่เจ้าชนเราเป็นหมาชินจิโดเลยลูกเสียเขานะยาชงตัวนี้จะได้ชนเล่นเสือตัวถ้าก็ชนเล่นเสือตัวนักการยาชงนะขอดนอเจตุ๊กล้อแต่นอคู่ฮัจจ์ไปรอใช้ในเที่ยนอนท้อนอนหมออีกพวกหมอนะกูรองโอเครองเสียจะอ้อที่มีหนวดกูตัวจอนแต่เรื่อยแต่รอนอนเที่ยฉันว่าป้าจะรู้แล้วหรอจอนึกตุ๊กสังเกตเอาใจนอนเที่ยจะกูรองเสียเครื่องเก่าหรือเที่ยไอ้กูจะอ้อตัวมีหนวดรอนท้อเนี่ยเขาจะเล่าอะไรอุ่นอย่างนี้น้องหมอหมอแต่น้อยอ่ะผู้ชายน้องผู้ชายแบบเพลินนะรองเชียร์เกินเกาว่าเล่าอะไรสั่งหายอื้ออ้อที่มีหนวดตอนนี้น้องหมอเทียจิตตาโกไม่จะอุ่นอย่างนี้เลยอ่ะถ้าโกอย่างนี้ได้ลงเลยทุกคนยาวเกินถ้าโกอย่างนี้ได้ลงเราที่โพเน่เสียหรอเราจะจีโพเน่เนี่ยคือเนี่ยเลยจีโต้ป่องเนี่ยเนี่ยเต่าเนี่ยเนี่ยจีตัวเสือเป็ดจีจีถ่านจีเด็ดตาลาจีป่องเลยเทียนมาเต่าป่องเหรอคะตุ้นน้อยเสียก็ตุ้นละตุ้นน้อยจีอย่างนี้จะพุ่งลงเถอะโอ้ยมึงโลอย่ามึงยามึงเนี่ยอย่ามึงโลซื้อชิชาชิชาจะโกงไม่ให้ตุ่มคิ้วนะเจมันตุ่มพ่อเจียนะไม่ให้ละเจกูจะไปจับพ่อหรอยังยอเทียนะยอพ่อมันกูถือตั้งยังตั้งชัวเออยอเกยอตัดดาเนี่ยร้องเดี๋ยวกูตัวใกล้ๆเท่าเขาเต้าชัวเท่าว่าลาบจะโอ้ว่าเต้ากาเกินโกลีเนอะขาเกียร์นะนอกตลาดกาเกินโกลีเอ๋เขาเจอเน่จะอุ่นเหนียวซีนอกเป็นนอกเท่าตัวตัวจีนจะป้าตัวยากป้าตัวว่าถ้าตัวชาติอเมริกันเนอะเป็นเสือเป็นนอกหล่อๆยังมียาก็มองยังมียาก็ห่อว่าป้าลูกดันเราตุ้ดตู้ให้เจ๊ก็เท่าป้าซาเนียก็ห่อป้าหมูยอตัวล้อตรงกับตุ้ดตู้ใจแหละเจ๊กับคุณรอไปเสือเดรองเชียไปเราคุณรองกับรองเชียจะบีมอก้อยก็เท่าป้ายอรู้ล้อหล่อตรงไปดันเราตุ้ดตู้เจ้าตรงใจหมูโตโตนอนนะไอ้วัวก็ชนโตเทียจินสารนะเจ๊ไปแล้วนอกมอเลยเองเราไปนอกเทียไอ้มวยยังโตก็ต่อใช้ต่อปอดเทียผู้จ่อต่อรูเจ้าลุงจีนะหมูไทยเซ็ตสี่ยอดแล้วเจ๊เราไปนอกมอเขาเลยเราโอเคเราหลัวจมหัวซึ่งเออไปเนี่ยก็ว่าสีหาตุ้งว่ามุจิตเก๋ก็มันรู้เราเมื่อขันเนี่ยลอยอยู่รู้เราลอยเจียมสุดซึ่งเลยนะมาคุยกันก็ตุ้งเดียขันเนี่ยลูกกูเจียนี่จะพกหูว่าเท้ามากูหมูสองตัวยังนุ่งว่าเด็กนี่ยังนุ่งกูจ้ายังกูที่สุดโดยการทอแล้วกูเคยรู้ก่อนแล้วไอ้มุ่งมองตุ่มไทยเทียเทียตุ่มวงกันหล่อที่ไทยโตติดย้อนต่อมาที่เขาเนี่ยหล่อป้าเดี๋ยวกูจะซึ่งดูหล่อกูวงก็ชมเรา
กูเคก็เนี่ยยุคเยนี่จะคงไม่ว่าก็เลยหวงหลงมาเนาะยอดสมเนียนก็คือยอดคือชุ่มจงเนาะยอดอะไรเนาะโอ้เสียนดาวก็จะไม่เขาเนี่ยรอป้าหลังอยู่ลูกเล่าโตไปถึงซึ่งหรือมาก็จงดาวไอ้ต่อก็ก็ไม่เข้ารอเลยก็คือก็ได้ใช่ก็เสียก่อนเด้ดีถึงเด้กูก็ไปรอดีนั่งดูเป้เด็กตู้ยอดติดผู้ติดนอเมื่อที่เหอะก็หล่อใช้เป้เนอร์ก็ยอดตู่หล่อโตเป้เจหลักยอดนอนหล่อนอนหล่อจิ๋งวัยคนนี้จะคือนอนดูนุ่มนุ่มคือนอนวิสงด้วยสงโตคาตุลีจะเป้เนี่ยจิ๋งมองดีเจอย่าเป้เนี่ยมองเรื่องตัวนี่มั่วตีนี่เราไปปู่ตีน้ำมาไปยังตัวโตเกอร์เด็กที่ไปเงียบรอเจสอนล้านสอนว่ามือเราไปยังปู่ตีโตเนี่ยมือว่าไปจีเสียเจไปมือตีโตกี่เดือนเลยเนอะยากเกอร์ยากโอ้ก็ชงโตเนอะทุกประตัวเห็นแต่หน้าลีนอเอ็นเราไปน้ำมอเห็นแต่เจจีแต่หน้าเจก็เราไปน้ำมอเทียอากูถอดเจอในจอว่าเป่าเยาเหนียวซิวคือพี่ก็หมดเสือเดือดสลักสตูหลังจากเป็ดเจนนั่งนอนหมอเกนนะนั่นเดือดถอดเจอในรอถ้าเป็นนอนหมอเกลเออจะน้อเลยถ้าเขาจะย้ำแต่กูว่าจังมันป้าอีกพวกมอเตอร์ก็ตัวจิตใจแท้กูเนี่ยเป๊ะตัวดอกเลยน้องมอเตอร์ร้องเสียงกึ่งกูน้องโตจิตตาแท้เลยเจ๊เคยเนอะเจ๊ก็ไม่นอนนี่เหรอซื้อเหรอตัวนอนนั่นเออแม่ตัวชัวร์ใช่ไหมกาชัดเลยนะนอนจีเนี่ยเขาจอดเอ๊ะเจ๊หล่อให้ตุ้งจังได้ออกหมดจังเลยเหรอจ๊ะอินดาน่าเป็นหมาชินจิตัวน่าจะเล่นสุดสุดนะ